일단 전주 설명부터 들어갈게요. 이건 원래 D플랫키인데 카포를 첫 번째 프렛에 끼고 반키 낮춰서 모두할게요. 일단 첫 번째. 예, 이런 식으로 이제 두 마디 패턴으로 계속 퍼커시브 패턴과 함께 라인이 이렇게 흘리는데요. 이런 식으로. 처음에는 근음, C메이저7의 근음 5번 줄과 그 다음에 1번 줄을 동시에 쳐주시면서 이렇게. 만음 줄을 치지 마시고요. 라인이 탁 튀게. 1번 줄, 그 다음에 2번 줄, 그 다음에 떼시고 새끼손가락 떼시면 돼요. 그 다음에 새끼손가락을 여기 이 부분에 잡아주시면서 그 다음에 요 라인 살릴게요. 예, 여기를 이제 카포 낀 상태에서 솔, 파, 미, 파 여기를 라인을 흘려주시고 그 다음에 A마이너스 7 바로 잡으세요. 이런 식으로. 자, 여기도 근음이랑 같이 1번 줄 타는 순서는 1, 2, 그 다음에 떼시고 다시 붙이시고 이렇게 시, 도 이런 식으로. 그다음에 다시 레 도가 이렇게 나오게. 그다음에 이런 식으로 꾸며 올라올게요. 자, 이쪽에서 도에서 탄현을 하시면서 풀링. 그다음에 순차적으로 3번 줄, 4번 줄, 다시 3번 줄. 그다음에 E 마이너 코드. 자, 여기서 쳐주시면서 그대로 퍼커시브 뒤에 근음 쳐주시고 이제 이쪽으로 갈게요. 13번째 프렛. 이쪽 카포 낀 상태에서는 여기로 가셔서. 다시 한번 느리게. 그다음에 이쪽에서 F 애드나인 코드를 이렇게 잡았어요. 자, 여기 세 번째 프렛에서 네줄 바로 잡으시고 그다음에 이렇게 잡은 상태에서 이때 근음은 물론 4번 줄이 되고요. 퍼커시브 하시고 그다음에 마이너 여기 음색에서 붙였다가 떼시면 이제 풀링. 그 다음에 순차적으로 타연. 다시 한번 들게 해볼게요.